구독, 좋아요는 영상 제작에 힘이 됩니다. 안녕하세요. 풍경사진을 연구하는 사냐 박희만입니다. 매년 봄 삼릉숲에는 진달래, 개나리꽃과 함께 안개가 발생하면 아스라한 몽환적인 분위기를 만날 수 있습니다. 천년의 역사를 간직한 삼릉솔숲은 신라왕들의 능이 있어 역사적인 의미도 있지만 아름드리 노거수 소나무들이 마치 춤을 추는 듯한 모습이라 하여 사진작가들이 많이 찾는 곳으로 찾아가시는 길은 경주시 배동 741-11번지 또는 삼릉휴게소를 설정하신 후 주변 솔밭에 주차를 하시면 됩니다. 주요 포인트는 도명과 같이 도로 아래 1번 포인트에서 태양빛이 들어오기 전까지 다양한 소나무를 찍으시고 해가 들어오기 시작하면 2번 포인트로 이동하여 주변 진달래와 개울 양쪽에 늘어진 개나리를 빛내림과 함께 찍으신 후 3번 포인트인 경해왕릉의 멋진 노거수 소나무와 다리 주변의 개나리 등을 찍으시고 4번 포인트는 국민 포인트로 삼릉 우측에 있는 솔숲 길로 빛내림과 남산으로 올라가는 스님도 기다려보시고 5번 포인트에서는 주변의 소나무 등을 이동하시면서 찍으시면 됩니다. 5번 포인트에서는 운이 좋으면 드라마 모델 촬영 등을 많이 하는 곳이므로 기다려보셔도 좋을 듯 합니다. 다만 삼릉은 남산이 있어 일출 시간보다 30여 분 뒤에 해가 소나무를 비추고 있으므로 경주 첨성대 동부 사적지대 등에서 일출을 찍으시고 오시면 좋을 것 같습니다. 지금까지 촬영 순서는 제가 삼릉 갈 때 동선님으로 꼭 따라 하실 필요는 없습니다. 참고로 삼릉에는 신라 8대 아달라왕, 53대 신덕왕, 54대 경명왕 등 각시 왕의 무덤으로 전해지고 있으나 확실한 기록은 없다고 합니다. 그리고 삼릉 우측에는 신라 55대 왕 경혜왕의 무덤으로 주변 산에는 소나무 사이로 진달래가 많아 아름다움을 더하는 곳입니다. 이상으로 경주 삼릉 천년솔숲의 봄 풍경 소개를 마치면서 솔숲 풍경 사진을 보시면서 힐링의 시간이 되었으면 합니다.